ఫెంగల్ తుఫాను వణికిస్తోంది. తమిళనాడుతో పాటు పుదుచ్చేరిలో రికార్డు స్థాయి వర్షపాతం నమోదైంది. పలు రైళ్లు విమానాలను రద్దు చేశారు. సుమారు 2000 మంది పునరావాస కేంద్రాలకు తరలించారు. పుదుచ్చేరిలో గత 30 ఏళ్లలో ఎన్నడూ లేనంతగా 50 సెంటీమీటర్స్ వర్షపాతం నమోదైంది. భారీ వర్షాల కారణంగా పుదుచ్చేరి, తమిళనాడులో 7 మృత్యువాత పడ్డారు. తుఫాను తీరాన్ని తాకడంతో తమిళనాడు వ్యాప్తంగా అత్యంత భారీ వర్షాలు కురుస్తున్నాయి. చెన్నై సహా పలు జిల్లాల్లో రాకపోకలు స్తంభించాయి. చాలా ప్రాంతాల్లో 20 నుంచి 27 సెంటీమీటర్ల వర్షపాతం నమోదైంది. చెన్నై వ్యాప్తంగా 134 ప్రాంతాలు నీట మునిగాయి. దాదాపు 2000 మందిని పునరావాస కేంద్రాలకు తరలించారు. భారీ వర్షాల వల్ల సహాయక చర్యలకు ఇబ్బంది కలుగుతోంది. చెన్నై సహా తీర ప్రాంత జిల్లాల్లో లోతట్టు ప్రాంతాలు జలమయమయ్యాయి. నడుము లోతు వరద నీటిలో ప్రజలు ఇబ్బందులు పడ్డారు. సబ్వేలు మునిగిపోవడంతో మోటార్లు పెట్టి నీటిని తొలగిస్తున్నారు. విద్యుత్ షాకు కారణంగా రాష్ట్ర వ్యాప్తంగా 3 మృతి చెందారు. భారీ వర్షాల నేపథ్యంలో కొన్ని లోకల్ రైళ్లు బంద్ చేశారు. చెన్నై ఎయిర్పోర్ట్లోకి నీరు చేరడంతో దాదాపు 14 గంటలు మూసివేశారు. 18 ఫ్లైట్లను రద్దు చేయగా 12 ఫ్లైట్లు ఆలస్యంగా నడిచాయి. చెన్నై విమానాశ్రయంలో ఓ విమానానికి త్రుటిలో ప్రమాదం తప్పింది. ఇండిగో ఎయిర్లైన్స్ విమానం ల్యాండ్ అవ్వడానికి ప్రయత్నించగా ప్రతికూల వాతావరణ పరిస్థితులతో నియంత్రణ కోల్పోయింది. దాంతో తిరిగి గాల్లోకి ఎగిరింది. తుఫాను పుదుచ్చేరిపై తీవ్ర ప్రభావం చూపించింది. గత 30 ఏళ్లలో ఎన్నడూ లేనంతగా 50 సెంటీమీటర్ల అత్యధిక వర్షపాతం నమోదైంది. విల్లుపురంలో 50, మరకానాలో 23, కడలూరులో 18 సెంటీమీటర్ల వర్షం కురిసింది. అత్యంత భారీ వర్షాలతో పుదుచ్చేరిలో జనజీవనం మొత్తం అస్తవ్యస్తమైంది. భారీ వర్షాలతో రోడ్లన్నీ జలమయమయ్యాయి. చాలా చోట్ల ఇళ్లలోకి నీరు చేరింది. రెస్క్యూ బృందాలతో పాటు ఆర్మీని రంగంలోకి దించారు. సహాయక చర్యలను ముమ్మరం చేశారు. వరదలో చిక్కుకున్న వారిని సహాయక బృందాలు బోట్ల ద్వారా రక్షిస్తున్నాయి. 60 నుంచి 80 కిలోమీటర్ల వేగంతో గాలులు వీస్తుండటంతో పలు చోట్ల చెట్లు నేలకూలాయి. తుఫాను ప్రభావంతో మరో 2 రోజులు భారీ నుంచి అత్యంత భారీ వర్షాలు కురుస్తాయని వాతావరణ శాఖ ప్రకటించింది. పుదుచ్చేరితో పాటు తమిళనాడులోని పలు జిల్లాలకు రెడ్ అలర్ట్ జారీ చేశారు.